ছট পুজো উপলক্ষে যাত্রীদের সুবিধা ও নিরাপত্তা নিশ্চিত করতে বিশেষ উদ্যোগ রেলের। প্রতি বছরের মতো এবারেও বাড়ানো হয়েছে ট্রেনের সংখ্যা। তবে এবছর নতুন পদক্ষেপ হিসেবে হাওড়া স্টেশনে তৈরি করা হয়েছে বিশেষ হোল্ডিং এরিয়া। এতে বসার ব্যবস্থা, অতিরিক্ত টিকিট কাউন্টার এবং নিরাপত্তা জোরদার করা হয়েছে, যাতে ভিড়ের চাপ নিয়ন্ত্রণে থাকে। ছট পুজো উপলক্ষে বর্তমানে 20টি দূরপাল্লার ট্রেন চলছে। যাত্রীর সংখ্যা বাড়লে আরো বাড়তি ট্রেন চালানোর প্রস্তুতিও রাখা হচ্ছে রেলের তরফে। অপরদিকে এই উদ্যোগকে ঘিরে রাজনৈতিক বিতর্কও শুরু হয়েছে। এ বিষয়ে তৃণমূলের দাবি, বিহারে নির্বাচনের আগেই বিহারি ভোটারদের সন্তুষ্ট করার উদ্দেশ্যেই কেন্দ্র এই বাড়তি তৎপরতা দেখাচ্ছে। তবে রাজ্য সরকারের পক্ষ থেকে ছট পুজো উপলক্ষে 2 দিনের ছুটি ঘোষণা করা হয়েছে। প্রতি বছরই ছট পুজোর জন্য বিশেষ ট্রেন চালু হয়, তবে এবছর প্রথমবার হাওড়া স্টেশন চত্বরে স্পেশাল ক্যাম্প তৈরি করা হয়েছে। রেলের এই নতুন উদ্যোগে যেমন খুশি যাত্রীরা, তেমনি চড়ছে রাজনৈতিক চাপানুতরের সুর। यहाँ पर होल्डिंग एरिया की व्यवस्था सिंपल कारण है कि यदि पैसेंजर का सर्ज ज़्यादा होता है, ज़्यादा पैसेंजर्स आते हैं, तो हमारे पास ये एरिया है जहाँ पर हम अपने लोगों को, जो पैसेंजर्स को, उनको सहूलियत तरीके से और अच्छे से यहाँ पर हम उनको होल्ड कर सकते हैं। ये एरिया एक नहीं, हमारे पास 2 एरियाज अवेलेबल हैं। एक तो जहाँ पर हम लोग खड़े हुए हैं, और इसके अलावा एक और एरिया हम लोगों ने पीछे की साइड में भी यहीं पे बना रखा है, जिससे कि हम व्यवस्थित तरीके से सेग्रीगेट करके क्राउड को हम अलग से रख सकें। और इसके अंदर हम लोगों ने ये भी किया है कि जितने भी जो हमारे टिकट कर्मी हैं, टिकट निकालने वाले लोग हैं, उनके मोबाइल यूटीएस लेकर के यहाँ पर खड़े हुए हैं। और जैसा कि आप देख सकते हैं कि पीछे पैसेंजर जो हैं उनको यहीं पे ही टिकट दिए जा रहे हैं। तो बनिस्बत इसके कि लोग जा कर के टिकट हमारे काउंटर से खरीदें, यहाँ काउंटर्स चल करके लोगों के पास आ रहे हैं कि आप आइए टिकट लीजिए। और साथ में स्टेशन के अंदर भी हम लोग, हमारे स्टाफ घूम करके ये टिकट की व्यवस्था कर रहे हैं, जिससे कि लोगों को प्रॉब्लम ना हो। जो स्पेशल ट्रेन है वो तो है ही, जो रेगुलर ट्रेन है वो तो है ही, इसके अलावा हमारे पास और भी ट्रेन्स अवेलेबल हैं। वो ट्रेन्स जैसे जैसे जो भीड़ का व्यवस्था, अगर भीड़ ज़्यादा होती है तो हम उन सब को स्पेशल ट्रेन 1 या 1.5 घंटे के अंतराल के ऊपर हम एक नई ट्रेन भी चला सकते हैं। ছট পুজো অতীতে কোনো স্টেটে কোনোদিন ছুটি হয়নি, বিহারে কোনোদিন ছুটি হয়নি, কিন্তু মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায় ছুটি ঘোষণা করেছেন। ছট পুজো আলাদা ব্যবস্থা করেছে, প্রত্যেকটা ঘাট রিপেয়ার করা, প্রত্যেকটা ঘাটে আলো পর্যাপ্ত আলোর ব্যবস্থা করা, রাস্তাঘাট রিপেয়ার করা, পুলিশ ব্যবস্থা করার সমস্ত কিছু ব্যবস্থা করেছেন, যাতে শটে মানুষের অসুবিধে না হয়। এবং কেন্দ্রীয় সরকার যেটা করেছে, এটা বিহারের ভোটের জন্য করেছে, নির্বাচনী মানুষকে খুশি করার জন্যে। এটা গিমিক ছাড়া কিছু নয়, লোক দেখানো, মানুষকে করা। ভয় পেয়েছে এরা ভয় পেয়েছে, সেই কারণে এই ধরনের ব্যবস্থা নিয়েছে।